މައިން ތިބެ އެ ދަރަޖާގެ ޢަމަލުތައް ކުރަމުން ދާއިރު، ހަމަ ޔަގީނޭ އެމީހުންނަށް ވެސް ދުވަހެއް އަންނާނެ. އާދެ، އިސްލާމް ދީނުގަ މައިންނަށާ، މައިންބަފައިންނަށް އިޙްތިރާމް ދަރިން ކުރުމަށާ، މިކަންތައްތަކީ ވަރަށް ބޮޑަށް އަންގަވާފައިވާ ކަންތައް. ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން ޢިލްމު ކިތަންމެ ވަރަކަށް މައްޗަށް ދިޔަ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ އަތްތަކުގަ މިލިއަނުން މިލިއަނުން ފައިސާ ހުރި ކަމުގަ ވިޔަސް، ދަންނަވަންތޯ، މައިންބަފައިންގެ ޙައްޤަކަށްވުރެ މައްޗަކަށް، މައިންބަފައިންގެ އިޙްތިރާމަށްވުރެ މައްޗަކަށް އޭނާ ދުވަހަކުވެސް ނުދެވޭނެ. އެހެން ހީކޮށް، އެމީހެއްގެ އަތުގަ ފައިސާ ހުރެގެން، އެމީހަކީ މާ މޮޅު ޢިލްމުތަކެއް ހުރެގެން، މައިންބަފައިން ޙުރުމަތް ކަނޑާ، އެމީހުންނަށް ހިތި ގޮތް ހަދާ މީހުންނަށް ވަރަށް ބޮޑެތި ނުބައި ކަންތައްތަކާ އެމީހުންގެ ހުރި ތަނަކީ ނަރަކަކަން ވަރަށް ޞަރީޙަ ޢިބާރާތުން ބަޔާންކޮށްފައިވޭ. އަޅުގަނޑުމެންނަށް ނުވިސްނަނީތޯ؟ الجنة تحت أقدام الأمهات. މައިންބަފައިންގެ ފައިތިލަ، މަންމަގެ ފައިތިލަ ދަށުގައި ސުވަރުގެ ވަނީ. އެކަން އެބަސް އެހެން އޮތްއިރު، އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ޒުވާނުންނަށާ ގިނަ މީހުންނަށް މިފަދަ ޙުރުމަތްތެރިވެގެންވާ ބަސްފުޅުތަކުގެ މަތިން ހަނދާން ނެތޭ ކަމީ ހިތާމަކުރަން ޖެހޭ ކަމެއް. އަދިވެސް މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما واخفض جناحك من الذل وقل رب ارحمهما كما ربياني صغيرا. ކިހާ ރީތި ބަސްފުޅަކުންތޯ އަޅުގަނޑުމެން ހެއްދެވި އިލާހަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ މިވަނީ، އަޅުގަނޑުމެންގެ މައިންގެ ކުރިމަތީގަ، އަޅުގަނޑުމެން ބަފައިންގެ ކުރިމަތީގަ އުފްފުގެ މިންވަރެސް ނުބުނާށޭ. ތިޔަބައިމީހުންނަށް ކިތަންމެ ބޮޑު ޢިލްމުތަކެއް ލިބިފައިވިޔަސް، އެމީހުންގެ ކުރިމަތީގަ ހިތްމައިތިރިވާށޭ. އެމީހުންގެ ޙައްޤުގެ ބޮޑުކަމަށްޓަކާ. އާދެ، މިދެންނެވި އަޚްލާޤީ ސިފަތައް އަޅުގަނޑުމެންގެ ތެރޭގަ މުޖްތަމަޢު ނައްތާލުމަށްޓަކާ ބަޔަކު މަސައްކަތް ފަށާފާނީ މިއަދަކު އިއްޔެއަކު ނޫނޭ އިނގޭތޯ. ޚާއްޞަކޮށް މި ދިވެހިރާއްޖޭގެ މުޖުތަމަޢުގަ މި އަޚްލާޤީ ބަލި އަށަގެންނުމަށްޓަކާ މަސައްކަތް ފަށާފި 1990 ގެ އަހަރުން ފެށިގެން. ދި އޮބްޒާވާގެ ނަމުގަ ވެބްސައިޓެއް ތައްޔާރުކޮށް، އެ ވެބްސައިޓުން ދިވެހިރާއްޖޭގަ ތިބި ޢިލްމީ މީހުންނަށާ، ވެރިންނަށާ، ހުތުރު ބަސް ބުނާނީ ކިހިނެއްކަމާ، ހުތުރު ގޮތުގަ އެމީހުންނަށް އުނދަގޫ ކުރާނީ ކިހިނެއްކަމާ، މިފަދަ އެތައް ވާހަކަތަކެއް ލިޔެ، ބޭރު ގައުމުތަކުގަ ތިބި ޒުވާނުންނަށް މި މެސެޖްތައް ފޯވާޑްކޮށް، މި ސައިޓްތަކަށް ޒިޔާރަތްކުރުމަށް ދަޢުވަތު ދީފާވަނީ 1990 ގެ އަހަރުން ފެށިގެން. އޭރުންސުރެން ފެށިގެން އެމީހުން މި ފެށި އަޚްލާޤު ނައްތާލުމުގެ ބަލި ރާއްޖެއަށް ގެނެސް، މާލޭގެ މަގުތަކުގަ ޑިމޮކްރަސީގެ ނަމުގަ ތެދުވެ، މި އަޚްލާޤީ ބަލިތައް އަޅުގަނޑުމެންނަށް ޒުވާނުން ދަސްކޮށްދިން. ފާރުތަކުގަ ހަޑިހުތުރު އެއްޗިހި ލިޔަން ދަސްކޮށްދިން. އާދެ، އެއަށްފަހުގަ މިއަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް އެމީހުން ބޭނުންވާ ބަލި ޖެއްސުވިއްޖެ. އެ ބަލީގެ އަސަރު އަޅުގަނޑު ދަންނަވަނީ އެބޭފުޅުންނަށް ވެސް މިހާރު ފެންނަން ފަށާފިއޭ. ހުސްއެކަނި އެބޭފުޅުންނާ އިދިކޮޅު ފަރާތަކަށް ނޫން މި ބަލި ފެންނަމުން ދަނީ. ދަންނަވަންތޯ، މިފަދަ އަޚްލާޤީ ބަލިތަކުގެ ނަމޫނާ ހިތި ނަތީޖާ ފެނިފާވަނީ އިންސާނީ ތާރީޚަށް ބެލިވިޔަސް އެއޮތީ ފެންނާށޭ އިނގޭތޯ. އަޅުގަނޑުމެން އެންމެންނަށް، އަޅުގަނޑުމެން ތެރެއިން ގިނަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ނޫޙު ޢަލައިހިއްސަލާމް. ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭފާނު ޤައުމަށް ފޮނުއްވެވުނު ހިނދު، އެކަލޭފާނު ޤައުމުގެ މީހުން އެކަލޭފާނު ބަސްފުޅުތައް ދޫކުރައްވާ، އެކަލޭފާނަށް ފުރައްސާރަ ކުރަން ފެށި، އެކަލޭފާނުގެ ޢާއިލާ އެންމެ ހުތުރު ބަސްތަކުން މުޚާޠަބު ކުރަން ފެށި. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނަށް އެންގެވީ ނަވެއް ބެންނެވުމަށް. އެ ނަވުގަ އެމީހުންގެ ފުރައްސާރަ ކުރުމާ، ދުއްތުރާ ކުރުމުގެ ބަސްތައް ލިޔަން ފެށި. މިއަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުވެސް މި ފެންނަމުންދަނީ އަޅުގަނޑު ދަންނަވާނީ އެފަދަ ކަންތައްތަކެއް. އެދުވަހު އެއްކަލަ ވިޔާނުދާ ޢަމަލުތައް ކުރަމުން ދިޔަ މީހުންނަށް އެމީހުން ހިތްވަރު ދިނޭ އިނގޭތޯ. ފުރައްސާރަ ކުރަމުން ދިޔަ މީހުންނާ ދިމާއަށް ބުނަމުން ދިޔައީ ހާދަ ވަރުގަދަ މީހެކޭ އޭނައަކީ. އޭނައަކީ ހާދަ މޮޅު ބަސްބުނުންތެރިއެކޭ. އާދެ، އެންމެ ހުތުރު ޢަމަލުތައް ހިންގަމުން ދިޔަ މީހުންނަށް ހިތްވަރު ދިން ބުނި ނޫނެކޭ އޭނައަކީ ހާދަ ވަރުގަދަ މީހެކޭ. އާދެ، މިކުރެވެނީ ފުރައްސާރަ. މިފަދައިން ވާހަކަ ދައްކާ އެމީހުންނަށް ހިތްވަރު ދިން މީހުންގެ ނަތީޖާއަކީ އެމީހުންގެ މައްޗަށް މާތް ﷲ ގަދަފަދަ ކޯފާއެއް ފެނުވުން. އެންމެ ފަހުން އެމީހުން އެ ކުރި ފުރައްސާރައިގެ ހައްދު ފަހަނަ އަޅާ ގޮސް، އެކަލޭފާނު ބެންނެވި ނާކޮޅަށް އެމީހުން ބޮޑުކަމު ވެސް ދާން ފެށި. ނަތީޖާއެއް ގޮތުން އެމީހުންނަށް ވަރުގަދަ ކޯފާއެއް ފޮނުއްވެވި. ހަމުގެ ބައްޔެއް ފޮނުއްވާ، އެ ހަމުގެ ބަލީގެ ފަރުވާއަކީ އެއްކަލަ ނަވަށް އެމީހުން ބޮޑުކަމު ގޮއްސަ ހުރި ނަޖިހެއް އިނގޭތޯ. މީ އަޅުގަނޑުމެން ވިސްނާފިނަމަ ލިބެން ހުރި ޢިބްރަތްތައް. ނަތީޖާ އިނގޭނީ، ޢިބްރަތް ލިބޭނީ ބުއްދީގެ ބޭނުންކުރާ ބަޔަކަށް. އާދެ، ބަލި މީހަކު އެއްދުވަހަކު އައީ ޑޮކްޓަރަކަށް ދައްކަން. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް އާންމު ކަމެއް، ވަރަށް އާންމު ބޭހެއްގެ ވާހަކަ ދަންނަފާނަން. މިސާލަކަށް ޕެރަސެޓަމޯލް. ޕެރަސެޓަމޯލް މީ އަޅުގަނޑުމެން ތެރޭ ހަމަ ކޮންމެ މީހަކުވެސް ބޭނުންކުރާ ބޭހެއް. އެހެންނޫންތޯ؟ ޕެރަސެޓަމޯލް، އެސްޕްރިން، މިފަދަ ބޭސްތަކީ ވަރަށް އާދައިގެ ރޯގާ ޖެހިގެން ވެސް އަޅުގަނޑުމެން ބޭނުން ކުރަނީ. އެހެންނަމަވެސް ދަންނަވަންތޯ، މި ބޭހަކީ ކޮންމެ ކޮންމެ މީހަކަށް ނުރައްކާ ނުވިޔަސް، ބައެއް މީހުންގެ ފުރާނަ ނުރައްކާވާ ފަދަ ބޭހެއް. އެ ބޭސް ބޭނުންކުރުމުން ފަހަރެއްގަ މީހާ މުޅިން ދުޅަވެ، ނޭވާލާން އުނދަގޫވެ، ކުއްލިއަކަށް މަރުވެދާނެ. އެފަދަ ރިއެކްޝަނެއް މީހަކަށް އާދެ. އެކި މީހުންގެ ފިޒިއޮލޮޖީ ތަފާތު. އެކި މީހުންގެ ހަށިގަނޑުގަ ހުންނަ ކެމިކަލްތަކާ ހޯމޯންތަކުގެ ލެވެލް ތަފާތު. އެހެންކަމުން ބޭހެއް ނަގާއިރުގަ ބަލަން ޖެހޭނެ އަނެކަކަށް ރަނގަޅުވެފަ، އެހެން މީހަކަށް އެ ބޭސް ގޯސްވެސް ވެދާނެ. އަޅުގަނޑު މިދަންނަވަނީ ވަރަށް އާދައިގެ ބޭހެއްގެ ވާހަކަ. މި ބޭސް ބޭނުންކުރުމުގެ ސަބަބުން ހަމަ އެންމެ މީހަކަށް ވަރަށް މަދު ފަހަރެއްގަ ދިމާވެދާނެ މައްސަލައަކީ ނޭވާލާން އުނދަގޫވެ، އެމީހާ މުޅި ގަ ފުފި މީހާ ކުއްލިއަކަށް މަރުވެދާނެ. މިފަދަ ހާލަތެއް ދިމާވެއްޖެ ނަމަ އަޅުގަނޑުމެން ކީއްތޯ ކުރާނީ؟ މިފަދަ ހާލަތެއް ދިމާވެއްޖެ ނަމަ އަޅުގަނޑުމެން ބުނަންވީތޯ؟ ނޫން، އަޅުގަނޑުމެން އެހެން މަޑުކޮށްލާނެ، އެ ބޭހުން އަދި ރަނގަޅު ވެދާނެ. އެގޮތަށް އަޅުގަނޑުމެން ބުނެގެން މަޑުކޮށްފި ނަމަ ކިހިނެއްތޯ ވާނީ؟ ޝައްކެއްވެސް ނެތް، އެމީހަކަށް ފުރާނަ ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން ޖެހޭ ވީހާ އަވަހަކަށް ޑޮކްޓަރެއް ހުރި ތާކަށް ސިއްހީ މަރުކަޒަށް އޭނާ ގެންގޮސް ފަރުވާ ދޭން. ދަންނަވަން މިއުޅޭ ވާހަކައަކީ، މިއަދު އަޅުގަނޑުމެން ޤައުމު މިދަނީ ވަރަށް ނުރައްކާތެރި މިސްރާބަކަށޭ. މި މިސްރާބަށް ދާއިރުގަ މިހާރު މި ފެންނަމުންދާ ސުންޕާ ބަލިތަކަށް، އަޚްލާގީ ބަލިތަކަށް، މިފަދަ ކަންތައްތަކަށް ރިއާޔަތް ނުކޮށް، އަޅުގަނޑުމެން ކުރިއަށް އޮތް މަޖިލީހުގަ އަޅުގަނޑުމެންގެ ޒިންމާ ރަނގަޅު ގޮތުގަ އަދާ ނުކޮށްފިނަމަ، އަޅުގަނޑު ދަންނަވާނީ ޤައުމުގެ ފުރާނަ މުޅިން ނެތިގެން ހިނގާދާނެ. އަޅުގަނޑު ކުރިން ވެސް މިދެންނެވި މިސާލުގަ ފަދައިން އަޅުގަނޑުމެން ބުނާކަށް ނުޖެހޭ، އަދި 2 އަހަރު މަޑުކުރާށޭ، އަދި 3 އަހަރު މަޑުކުރާށޭ، އެމީހުން ކަންތައްތައް އަދި ކުރާނެ. މިދެންނެވި ގޮތަށް ވާނެ. އަޅުގަނޑުމެން މަޑުކޮށްފި ނަމަ، ޤައުމު އެމަޖެންސީ ހާލަތަށް ދާނެ، ޤައުމުގެ ފުރާނަ މުޅިން ނެތިގެން ހިނގާދާނެ. އަޅުގަނޑުމެން މަޑުކުރާކަށް ނުޖެހޭ، އަޅުގަނޑުމެން ވީހާ އަވަހަކަށް އަޅުގަނޑުމެންގެ ޤައުމީ ވާޖިބު އެބަޖެހޭ އަދާކުރަން. އެ ޤައުމީ ވާޖިބަކީ ކުރިއަށް އޮތް ރައްޔިތުން މަޖިލީހުގެ އިންތިޚާބުގަ ސަރުކާރާ އިދިކޮޅު ފަރާތްތައް އަޅުގަނޑުމެން ވޯޓް ދީ، ސަރުކާރާ އިދިކޮޅު ފަރާތްތަކަށް އަޅުގަނޑުމެން ކާމިޔާބު ކުރުން. އަޅުގަނޑުމެން ތެރެއިން ގިނަ މީހުން ދައްކަމުންދާ ވާހަކައެއް، 2000 ރުފިޔާއަކީ ވަރަށް ބޮޑު އެއްޗެކޭ. އަހަރުމެން އެ 2000 ރުފިޔާ ލިބުނީ މި ސަރުކާރުގައި. ތެދުވެސް، އަޅުގަނޑު ވެސް އެއްބަސް. އެއީ ވަރަށް ބޮޑު އެއްޗެއް. އަޅުގަނޑުމެންގެ ތެރެއިން ނިކަމެތީންނަށް 2000 ކީއްކުރަންތޯ؟ 3000، 4000 ވެސް ދޭން ޖެހޭ. އެކަމަކުވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެނގޭ ވާހަކައެއް، ރައީސުލްޖުމްހޫރިއްޔާ ސަރުކާރުގެ ވަރަށް އިސް ބޭފުޅުން ވިދާޅުވެފައިވަނީ، މި 2000 ރުފިޔާއަކީ ފަހަރެއްގަވެސް އިންތިޚާބަށް ނުފޫޒު ފޯރުވަން ދޭ އެއްޗެއް ނޫނޭ. މާނައަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެން 2000 ރުފިޔާ ދޭތީއޭ ކިޔާފަ، ސަރުކާރަށް ނިސްބަތްވާ ޕާޓީން އަންނަ ކެންޑިޑޭޓަށް ކޮންމެ ވޯޓް ދޭކަށް ނުޖެހޭ. އެ ވަރަށް ސާފު އިބާރާތުން އެމަނިކުފާނު އެބަ ވިދާޅުވެފަ، ސަރުކާރު އިސް ބޭފުޅުން އެބަ ވިދާޅުވެފަ، މީ ފަހަރެއްގަވެސް ކެމްޕޭނަށް ނުފޫޒު ފޯރުވަން ދެއްވާ އެއްޗެއް ނޫނޭ. އެހެންވީމަ އަޅުގަނޑުމެން ތެރެއިން ދުވަސްވީ އިއްޒަތްތެރި ބޭފުޅުން ވިސްނާވަޑައިގަންނަވާކަށް ނުޖެހޭ، ކޮންމެހެން 2000 ރުފިޔާ ލިބޭތީ ވަކި ފަރާތަކަށް ވޯޓް ދޭކަށް. އަޅުގަނޑުމެން ވިސްނަންވީ އަޅުގަނޑުމެން ޤައުމުގެ މަސްލަހަތު. މީގަ އަނެއްކޮޅުން އޮތް ބިރުވެރިކަމަކީ، މި ރައްޔިތުން މަޖިލިސްގެ އިންތިޚާބު ސަރުކާރަށް ކާމިޔާބު ވެއްޖެ ނަމަ، ސަރުކާރު ފަރާތަށް ކާމިޔާބު ވެއްޖެ ނަމަ، ދަންނަވަންތޯ، އަޅުގަނޑަށް ހަމަ ޔަގީން މި 2000 ރުފިޔާ ކަނޑާލާނެކަން. ކީއްވެގެންތޯ؟ މި 2000 ރުފިޔާ ކަނޑާލާނީ އެއީ ސަރުކާރު ބަޖެޓުގެ ލާރި ނެތީމަ. 70، 80 މީހުންނަށް 40,000، 50,000، 60,000، 70,000، ކީއްކުރަން މިލިއަނަކުން މުސާރަ ނަގަމުން ދާއިރު، އަޅުގަނޑު ދަންނަވާނީ ދިވެހިރާއްޖޭގެ ބަޖެޓުގަ އެވަރަކަށް ލާރި ނެތުމާއެކު، އެކަމަށް 2000 ރުފިޔާ ދިނުމަށް އެއްވެސް ޤާނޫނެއް ހަދާފަ ނެތުމާއެކު ވިދާޅުވާނެ ތިކަމަށް ޤާނޫނެއްވެސް ނެތޭ. ތީ ރައީސުލްޖުމްހޫރިއްޔާ ވަކި ވަގުތަކާ ޖެހެންދެން ދެއްވާފަ އެއްޗެކޭ. އެހެންކަމަށްވާއިރު، ޤާނޫނެއް ނެތި ދެއްވާ އެއްޗެއް ވާނެ ގޮތަކީ، ވަކި ވަގުތެއް ޖެހުމުން އެބޭފުޅުން ބޭނުންވާ މަޤްޞަދެއް ހާސިލުވުމުން އެއްޗެއް ކަނޑާލާނެ. ހުރިހާ ގެއްލުމެއް އެކަމެތި އެއްކަލަ ނިކަމެތި ފަޤީރުންނަށް. އެހެންވީމަ އަޅުގަނޑު މިދަންނަވަނީ، އިދިކޮޅު ކެންޑިޑޭޓުންނަށް މަޖިލީހުގެ ކާމިޔާބު ވެއްޖެނަމަ ވާނެ ގޮތަކީ، އެބޭފުޅުން ވަކާލާތު ކުރައްވާނެ އިނގޭތޯ. ސަރުކާރާ ދެކޮޅަށް ތެދުވާނެ. ކީއްވެގެންތޯއޭ މަޖިލިސްގެ ވޯޓުގެ ކުރިން 2000 ރުފިޔާ ދެއްވުމަށްފަހު މިހާރު ބަޖެޓުގެ ލާރި ނެތޭ ކިޔާ ކަނޑާލައްވަނީ؟ އެހެން ނުކެނޑޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ނިކަމެތި ރައްޔިތުންގެ މި 2000 ރުފިޔާ ސަލާމަތްކުރުމާ، ހިމާޔަތްކުރުމާ، 3000، 4000 ދިނުން ބިނާވެފަ އޮތީ އިދިކޮޅު ފަރާތަކަށް މަޖިލިސް ކާމިޔާބު ވުން. އެހެންވީމަ އަޅުގަނޑު މިދަންނަވަނީ، އެފަދަ ގޮތަކަށް ވިސްނުން ބަހައްޓައިގެން ތިޔަބޭފުޅުން ޤައުމީ މަސްލަހަތަށް ވިސްނައިގެން ކުރިއަށް ވަޑައިގަންނަވާށޭ. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް އާއްމު ކަމެއް. ވަރަށް ގިނަ ބޭފުޅުން، ވަރަށް ގިނަ އާއިލާތަކުން އަޅުގަނޑަކަށް ނޭނގެ ވިސްނާ މައްސަލައެއް ވަޒީފާގެ މައްސަލައެއް. ވަކި އާއިލާއެއްގެ ބަޔަކު އޮފީހަށް ވެއްދުމަށް، ވަކި އާއިލާއެއް ބަޔަކު ކޯޓަށް ހުރި ކޯޓަށް ވެއްދުމަށް، ސިއްހީ މަރުކަޒަށް ވެއްދުމަށް، ނުވަތަ ވަކި ބަޔަކު އެތާ ތިބީތީ އެކަމާ ހަސަދަވެރިވެގެން. އަޅުގަނޑު ދަންނަވާނީ، ވަޒީފާޔާ، މަޤާމާ، މިހުރިހާ އެއްޗަކަށް އަޅުގަނޑުމެން ވިސްނާކަށް ނުޖެހޭނެ. ދަންނަވަންތޯ މިހިރީ ފަސް އިނގިލި. މި އިނގިލި މިތަނަށް ވެސް ޖައްސާލެވެނީ ﷲ ގެ އިޒުނަފުޅާއެކު. ﷲ ގެ އިޒުނަފުޅުގަ އެމީހަކަށް އެ މަޤާމެއް ލިބެން ނެތްކަމުގަ ވާނަމަ، މުޅި ދުނިޔެ އެއްކޮޅަށް އަރާ މި އިނގިލި މިފަރާތަށް ޖައްސަން މަސައްކަތް ކުރި ކަމުގަ ވެސް، ނުވަތަ އެމީހަކަށް އެ ވަޒީފާ ހޯދާދޭން މަސައްކަތް ކުރި ކަމުގަ ވެސް ނުވާނެ ﷲ އަންގަވާފަ ވަނީ. އެހެންވީއިރު އަޅުގަނޑުމެން ކީއްވެގެންތޯ އެކަހަލަ ކަންތައް އުއްމީދު ކުރަންވީ؟ އަޅުގަނޑުމެން އީމާންތެރިކަން ވަރުގަދަ ކުރަންވީ. އަޅުގަނޑުމެން ޤަބޫލު ކުރަންވީ، ﷲ އިރާދާގަ އެމީހަކަށް ދެއްވަން ހުރި ވަޒީފާއެއް، ދެއްވަން ހުރި މަޤާމެއް މުޅި ދުނިޔެ އެއްކޮޅަށް ވެސް ނުލިބޭނެކަން، ލިބެން ހުރި އެއްޗެއް އެމީހަކަށް ﷲ ގެ އިރާދަފުޅާއެކު ލިބޭނެކަން. އެމީހެއްގެ ރިޒްގު ޒައްރެއްގެ މިންވަރު ވެސް އޭނަ މީހަށް ލިބެން އޮވެ، ނުލިބި ހުއްޓާ އޭނާގެ ފުރާނަ ނެތިގެން ނުދާނެ. އެހެން ކޮންކަމަކާތޯ އަޅުގަނޑު ބިރުގަންނަން ޖެހެނީ؟ އަޅުގަނޑު ބިރުގަންނާކަށް ނުޖެހޭ. ދަންނަވަންތޯ، އިސްލާމީ މާތް އިމާމެއް ކަމުގަވާ އަލްއިމާމް ޙަސަނުލް ބަޞަރީގެ ބަސްފުޅު އަޅުގަނޑުމެންނަށް ވަރަށް ފުންކޮށް ވިސްނާލަން ޖެހޭ. އަލްއިމާމް ޙަސަނުލް ބަޞަރީއަކީ ވަރަށް ޚުލުޤު ރިވެތި ޒުހުދު ބޭފުޅެއް. ވަރަށް ކެތްތެރި ޢިލްމީ ބޭފުޅެއް. އާދެ، އެކަލޭފާނާ އެއްދުވަހު ސުވާލު ކުރެވުނީ، ކަލޭފާނަށް އެއްވެސް މަތީ މަޤާމެއް ނުދެއްވާއިރުގަ، ތިހާ މަޑުމަޑުން ކަލޭފާނަށް އެހާ ޤާބިލުކަން ލިބިވަޑައިގެންފާ ވާއިރުވެސް ހުންނަވަނީ ކީއްވެގެންތޯއޭ؟ ކީކޭތޯ ވިދާޅުވީ؟ ތިމަންނަ އިނގޭ، ތިމަންނަ ކުރަން އޮތް މަސައްކަތެއް އެހެން މީހަކު ނުކުރާނެކަން. ތިމަންނަ ލިބެން އޮތް ވަޒީފާ އެހެން މީހަކަށް ނުލިބޭނެކަން. ތިމަންނަ ލިބެން ހުރި މަޤާމެއް އެހެން މީހަކަށް ނުލިބޭނެކަން. އެހެންވީއިރު ކީއްވެގެންތޯއޭ ތިމަންނަ އެކަމަށްޓަކާ އެދެންވީ؟ އެކަމުގެ ވަގުތު ޖެހުމުން ތިމަންނަ ލިބެން ހުރި މަޤާމެއް ތިމަންނަ ލިބޭނެ. މިހިރީ ޢިލްމީ، އިސްލާމީ މުފައްކިރުންނާ، އިސްލާމީ ޚުލުޤު ރިވެތި ބޭފުޅުންގެ ބަސްފުޅު. އަޅުގަނޑުމެން ޤަބޫލު ކުރަންވީ މިފަދަ ބަސްތައް. މިފަދަ ބަސްތައް ޤަބޫލުކޮށްގެން އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ބިނާކުރަމުން ދާނަމަ، އަޅުގަނޑުމެން ދަންނަވާނީ، އަޅުގަނޑުމެންގެ ތެރޭގަ މި ފެންނަ ނޭއްގާނިކަމާ، އަޚްލާޤީ ގޮތުން ދަށް ފެންވަރުގެ ޢަމަލުތަކެއް ނުފެންނާނެ. ޝައްކެއް ވެސް ނެތް، އިސްލާމީ މުފައްކިރުން ވިދާޅުވާ ގޮތުގަ، އިސްލާމް ދީނުގެ ގިނަ ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ، އެބޭފުޅުން ވިދާޅުވަނީ، އިސްލާމީ އުއްމަތެއްގެ ވެރިޔަކަށް ހުންނަ މީހަކު އެންމެ ކުޑަމިނުން ޤާޟީއެއްގެ ފެންވަރަށް އިސްލާމީ ޝަރީޢަތް އެނގެން ޖެހޭނެ. އާދެ، ކީއްވެގެންތޯ؟ އިސްލާމް ދީނަށް ދިމާވާ، އިސްލާމީ އުއްމަތަކަށް ދިމާވާ ވަރަށް ގިނަ ދީނާ ގުޅޭ ވަރަށް ގިނަ މައްސަލަތައް އޮންނާނެ. އެއީ އިޤްތިޞާދީ ގޮތުން ވިޔަސް، އަދި ބައިނަލްއަޤްވާމީ ގޮތުން ވިޔަސް. މިފަދަ ކަންތައްތަކުގަ ޤައުމުގެ އެންމެ މަތީ ވަރިޔާ ކަންތައްތައް ނިންމަން ޖެހެނީ އިސްލާމީ ފިކުރާ، އިސްލާމީ އަޚްލާޤާ، އިސްލާމް ދީން ރައްކާތެރިވާ ގޮތުގަ. އެހެންކަމުން ޢިލްމީ ފެންވަރެއްގަ ޤައުމުގެ ވެރިޔަކު ވާން ޖެހެނީ އިސްލާމީ ތަޢުލީމް ވެސް އެންމެ އެކަށީގެންވާ ގޮތުގަ އުނގެނި ވަޑައިގެން ހުންނެވި ބޭފުޅަކަށް. އާދެ، ދަންނަވަންތޯ؟ މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ އެކި ކަންތައްތައް ރާވާ ހިންގަމުން އެދަނީ، ފަހަރެއްގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ތިއްބެވި ޢިލްމު އުނގެނިގެން ތިއްބެވި ބޭފުޅުންގެ ފިކުރާ ޚިޔާލުގެ މައްޗަށް ބިނާކޮށްގެންނެއް ނޫނޭ. މިއަދު ދިވެހި ޤައުމުގެ ކަންތައްތައް ރޭވެމުން އެދަނީ. އާދެ، ޤައުމުގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް މުޙައްމަދު ނަޝީދު.